여름밤 비 냄새. 두 여름과 한 사람에 대한 짧은 이야기들을 담았습니다. 올여름만 함께하면 좋겠어. 지금은 너무 이르고 겨울이 올 때까지는 너무 길 것 같아. 변덕이 심해서 나도 그땐 내가 어떤 사람이 될지 알 수 없었어. 그러니까 여름이 갈 때까지만 그게 좋을 것 같아. 여름이 좋은 이유는 뜨거운 낮보단 춥지 않은 밤 때문이야. 선선한 바람이 부는 저녁에는 한강으로 가자. 그 여름을 동쪽 바다에서 보내도 좋을지 몰라. 어디든 걷다가 고른 자리를 발견하면 내 주홍색 돗자리를 깔고 캔 맥주를 마시자. 작은 스피커로 여름밤이라는 노래를 함께 듣자. 부드러운 바람이 불면 슬며시 눈을 감아 무더웠던 나의 하루를 어루만져주는 여름밤. 오늘의 무더위와 다가올 추위에 대해선 얘기하지 말자. 애써 말하지 않으려 숨기진 않아도 돼. 하지만 말하지 않아도 괜찮을 여름밤을 함께 보내자. 나로 사는 게 나쁘지 않았다. 그런데 당신이 온 뒤로 나는 당신이 되고 싶었다. 당신이 되어 당신의 온 과거 속에 함께 있고 싶다. 새벽녘 선잠에 그를 떠올렸다. 창에 비치는 푸른 빛과 새로 꺼낸 부드러운 여름 이불에 기분이 좋았다. 그를 이런 새벽녘 떠올리게 될 줄은 몰랐다. 그가 사는 곳이, 살던 곳이 어디인지도 듣고는 바로 잊을 정도였다. 달라진 것은 아마 이제 더는 볼 일이 없겠지 생각한 후였다. 반쯤 잠든 채로 며칠간 형체도 없이 둥둥 떠다니던 문장들을 엮어보려 애쓴다. 그 비오는 밤길에서 나는 드디어 내게 주연이었다. 흐릿하면서도 또렷한 배경은 누군가 꾸며놓은 촬영 세트 같았다. 사소한 농담과 사소한 눈의 순간들은 늘어난 테이프처럼 조금 더 길게 지나갔다. 쉬 던지는 장난과 농담들은 때로는 그만큼 가까워진 것 같아 좋았고, 때로는 또 그만큼 가까워진 것만 같아 싫었다. 내가 그런 눈과 그런 미소를 언제 마지막으로 가져보았는지 떠올려 보았으나 기억나지 않았다. 그는 처음 보는 유형의 사람이었다. 그의 말들은 때로는 반짝이는 것 같기도, 따뜻한 선율 같은 것들이 보이는 듯하기도 했다. 그 말들에 덧붙이고 싶은 말이 많았으나 그러지 못했다. 때로 멍청한 내 말들을 덧붙이면 그 앞에서 나의 것들은 초라하고 덧없이 흩어지기만 했다. 그런데도 그 흩어진 말들마저 나의 홀로 된 말들에 비하면 훨씬 아름다웠다. 숨겨둔 누군가의 문장을 다시 꺼내 읽는다. 나로 사는 게 나쁘지 않았다. 그런데 당신이 온 뒤로 나는 당신이 되고 싶었다. 당신이 되어 당신의 온 과거 속에 함께 있고 싶다. 나는 이보다 좋은 문장을 쓸 수 없을 것만 같았다. 문득 그의 지난 시간들이 궁금해졌다. 내가 듣고 볼 수 있는 그의 지난 날들에 문득 초라한 나를 떠올렸다. 그에게 내가 어떤 사람으로 보이게 될지 궁금해진 나의 지난 말들을, 얼굴들을 그가 되어 짚었다. 언제나와
같은 체념보다는 작은 욕심을 가졌다. 더 좋은 사람이 되고 싶다는, 되어야겠다는 생각이 들었다. 그가 듣던 노래를 듣는다. 읽는 글과 듣는 노래가 꽤 많이 달라질 것이다. 친구야, 나는 오늘 너와 청하 4병을 마신 즈음부터 내게 이 말을 전하고 싶었다. 사소하지만 사소하지 않은 이 이야기를 나를 조금은 아는 내게 말하고 싶었다. 말해버리고 싶었다. 몇 년이 지나도 여전히 지난 이별의 말, 그리고 비속어를 섞을 수밖에 없던 나에 대한 책망만을 너를 비롯한 친구들의 술 취해 떠들어대고 있다. 하지만 이제야 조금 밝게진 얼굴로 웃으며 할 수 있는 이야기가 생겼다. 술에 취할 때마다 버릇처럼 나는 달라질 거야, 변할 거야 말했듯 나는 무언가 조금은 달라졌다. 여전히 내게 나는 타인의 마음을 헤아리지 못하는 못난 친구일지라도 나는 이제야 듣고 싶은 사람이 생겼다. 너는 오늘까지도 알지 못했겠지만 나는 지나간 이별의 말 혹은 오늘의 우울에 관한 이야기를 더는 하고 싶지 않았다. 그동안 네가 들어주지 못한 말을 남긴다. 아마 그 비오는 골목에서 그가 자신의 지난 꿈에 대해 이야기할 때였던 것 같다. 누군가 묻는다면 그렇게 답할 것이다. 그 밤, 그 골목에서 그의 이야기들을 들을 때 내 시간은 조금 늘어졌다. 그렇게 우리는 때로 비를 조금씩 맞고 때로 빗길에 미끄러지며 하염없이 걸었다. 그러다 문득 그와 눈이 마주쳤을 때 나는 네가 함께 있다는 사실을 잊고 그에게 대뜸 좋아해요 말할 뻔했다. 눈 오는 밤에 오래된 어느 누군가의 이름이 쓰인 라벨을 붙였다면 비 오는 밤에 나는 그의 이름이 쓰여진 라벨을 붙였다. 그의 고향과 사는 곳도 내게 특별하게 느껴졌고 그가 좋아하는 장소나 음악과 영화들에 나도 함께하고 싶다 생각했다. 그와 더 자주 만날, 더 가까운, 나는 알지 못하는 다른 사람들의 질투가 났고 그를 다시 볼 일을 매번 만들어냈다. 언젠가 개걸스럽게 먹는다 생각한 그의 앞에서 내가 너무 깨짝깨짝 먹고 있는 것처럼 보이지 않을까 걱정했다. 난 왜 이것밖에 안 되는 사람일까? 나를 타박했다. 만약 내가 그에게 나는 이런 점에서 괜찮은 사람이에요 말할 수 있는 게 2가지쯤이라도 있었다면 조금 달랐을까? 그랬다면 내게 가벼이 털어놓을 수 있었을까? 친구야, 나는 빛나는 눈을 가진 한 사람을 앓고 있다. 겨우 이 얘길 술을 그렇게 들이키고도 하지 못했다. 담배를 꼬나물고 난간에 앉았다. 조금 전 산 책을 펼쳐 몇 장을 넘기니 한 페이지 가득. 나도 이제 행복해져도 될까? 라는 글귀가 보였다. 조금의 설렘과 조금의 불안이 있었지만 나는 아무렇지 않기로 했다. 여름밤이니까. 하지만 매번 버스가, 택시가 내려다주는 사람이 너이길 바랬다. 버스에서 내리는 10대 명의 사람들을 하나씩 살폈다. 네가 나를 만나기 위해 택시에서 급히 내린다면 조금 더 기분이 좋을 거라 생각했다. 흐릿한 눈이지만 길을 걸어오는 누군가가 네가 아닐까. 내가 놓칠 수도 있지 않을까 유심히 바라봤다. 언제나 그랬듯
기다리는 일은 내게 아무 일도 아니야. 아니, 기다리고 있는 게 아니야. 그저 여름밤 어느 골목에서 책을 읽고 있어. 생각했다. 책을 접었다 펼치고 새로 담뱃불을 붙였다. 늦는다는 다른 곳에서 봐요 라는 너의 건조한 말에 나는 그 길목이 아닌 다시 서점에서 너를 기다렸다. 괜찮아요 라고 말했고 정말로 괜찮고 싶었다. 자주 가던 그곳에서 언제나처럼의 자연스러움이 아니라 꽤 어색해하며 책을 읽고 있어야 하나? 주인과 이야기를 나누어야 하나? 하며 엉거주춤 어색했다. 의외의 내 어색함의 주인은 왜 그래요? 하며 얼음을 띄운 뱅쇼를 한 잔 내주었다. 뱅쇼를 한 모금 마시니 어색함이, 어쩌면 불안함이 조금 가셨다. 이곳에서 책을 산다면 가벼운 연애소설 같은 걸 사야겠다 생각했지만 평소처럼 주인에게 그렇게 물을 수는 없었다. 우울한 책을 사가던 내가 무언가 변했음을 안다면 퍽 쑥스러울 것 같았기 때문이다. 주인은 언제나처럼 굳이 와버려서 사는 거 아니에요? 했고 너는 읽고 싶었어요. 판형이 조금 작아졌네요. 말했다. 나는 슬며시 가방을 집어들었고 이제 가야겠네요 하며 그곳을 빠져나왔다. 서점에서 만나 떠나는 두 뒷모습이 주인에겐 조금 특별한 일일 것 같아 오해한다면 나는 그 편도 좋을 것 같았다. 또다시 그때 그 밤길을 걸으며 너는 어제의 오늘의 나에 대해 물었다. 너는 나를 큰 길까지 데려다 준다 했고 나는 그 길의 끝에서 아쉬워 맥주 한 잔 마실래요? 물었다. 네가 말한 두 가게 중에 나는 조금 더 어두운 조명의 가게를 택했다. 왜 그곳이었냐는 말에 조금 더 분위기가 좋으니까요. 라는 이유가 있었지만 여긴 안 와봐서요 라고 말했다. 너는 내게 많이 물었고 나는 어제 간 가로수길, 어제 술을 마시며 했던 이야기, 그리고 그에서 파생된 불안에 대한 이야기 했다. 나는 나보다도 네가 더 궁금했지만 더 물을 수가 없었다. 너와는 그동안 언제나 눈을 빤히 마주하며 이야기를 나누었지만 나는 작은 테이블 건너에 동그란 눈을 자주 피해 고개를 떨구거나 바깥에 시선을 두었다. 어쩌면 내가 자리를 얼른 뜨고 싶어 하는 거라 생각했을 수도 있을 것이다. 그러면서 나는 너의 동그란 눈과 동그란 코를 가지고 있구나. 나는 언제나 누군가의 동그란 코를 그림으로 그리고 싶었다는 사실을 떠올렸다. 불안과 화 같은 것들에 대해 이야기하는 너의 눈은 슬펐고 그러면서도 일에 대해 이야기하는 눈은 언제나처럼 빛났다. 생각보다 빨리 줄어가는 맥주가 아쉬웠다. 나는 책을 팔아다 오늘 현금으로 받은 돈으로 맥주를 샀다. 그 맥주집 앞에서 택시를 타고 돌아가야 할 때 네가 더 걸어 올라가 택시를 타라고 한 말이 기뻤다. 그 길을 올라가며 이야기를 나누는 동안 너의 반팔 티셔츠 옷자락이 민소매를 입은 내 어깨에 자주 스쳤다. 나는 걷는 내내 너를 한 번씩 올려다보며 네 키가 이렇게 컸던가 생각했다. 그러면서 네가 들려주는 생각들과 이야기들, 하고자 하는 일들이 너무나 멋지다는 생각을 할 수밖에 없었다. 그 말이 너무 빛나서 나는 함께 일을 하겠다는 지키지도 못할 말들을 해버렸다. 그때부터 택시가 오지 않기 시작했다. 반대 방향의 택시를 탄데도 아주 조금 돌아갈 뿐이라는 사실을 나는 알고 있었지만 잡지 않았다.
내가 결국에 돌아가는 택시라도 타야겠어. 말을 했을 때 너는 반대 방향의 택시를 잡았고 택시는 가던 길을 바로 돌았다. 택시를 잡은 내게 너는 잘 가라고, 조심히 가라고 두어 번 말했고 나는 짧게 안녕이라고 말했다. 곧 다시 보자는 말을 못했던 게 아쉬웠다. 택시에 올라 나도 이제 행복해져도 될까? 라던 그 책의 구절을 다시금 떠올렸다. 덩어리진 욕심에 조바심이라는 가속도가 붙으면 그대로 방향을 잃고 들이박아 산산조각 나는 것이다. 이 가속도를 제재하려 해도 괴롭기만 할 뿐이다. 당연하게도 적당한 괴로움을 견디다 적당한 방향을 잡으면 적당히 나아가야 한다. 지난 밤 술이라는 기름을 붓고 낯선 남자의 좋아한다는 말을 그를 향해, 아니 어쩌면 반대 방향으로 엑셀레이터를 밟게 했다. 남은 건 지긋지긋한 숙취뿐이다. 어디로 가는지 알 수가 없다. 여름이 지났다. 너의 눈빛에 나의 맘은 금이 가고 내 맘은 와장창 다 박살나고 너를 미워하고 비워내도 친구를 붙잡고 욕을 해도 혼자 끝내는 오늘까지도. 다시 여름. 우린 취했고 그 밤은 참 길었죠. 나쁜 마음은 조금도 없었죠. 걷는 내내 비가 오면 좋겠다고, 올해의 첫 여름비를 함께 맞으면 좋겠다고 생각했다. 좋아하는 사람 품에 안겨 좋아해 줄 수 없어 미안하다는 말을 들었던 밤, 조금 울었던 밤. 그의 한여름밤은 그렇게 슬펐다.